ใจ๋ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจ๋อภิวาท ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเชียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธา ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตลอดจ๋นตางไลฟ์สด หรือตางเว็บไซต์ บ่ว่าจะเป๋นของวัดฝายหิน ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ เฟซบุ๊กของตางวัดวังสิงห์คำ วัดศรีรัตนมงคลร้องยาว แล้วก็หลายๆ วัด ตี้ ตี้ได้แชร์ ได้ลิงก์สัญญาณตางเฟซบุ๊กส่วนตั๋วของวัดก็ดี หื้อญาติโยมตังหลายได้ติดต๋ามฮับฟัง บ่เต้าแต่นั้นก็มีญาติโยมตี้ฟังแล้ว ก็ได้กดแชร์ กดลิงก์สัญญาณ หื้อไปต๋ามกลุ่มต๋ามเปื้อน ในกลุ่มของเฟซบุ๊ก เฟซไลฟ์ต่างๆ เน่อ ก็ขอเจริญปอนและขออนุโมทนากับทุกท่านตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนอันเป๋นสิ่งตี้ดี สู่ญาติโยม สู่เปื้อนฝูง ก็เป๋นธรรมตานแถมตางนึ่งตวย ปะกั๋นวันนี้เป๋นวันมหามงคล ของเหล่าพสกนิกรจาวไทยทุกหมู่เหล่า วันนี้เป๋นวันพระราชพิธีบรมราชาภิเษก ตี้สมเด็จพระเจ้าอยู่หัว จะได้ขึ้นครองราชย์ เป๋นพระมหากษัตริย์ในรัชกาลตี้ 10 แห่งราชวงศ์จักรี ปี้น้องปวงชนชาวไทยทุกหมู่เหล่า ก็เฝ้ารอชื่นชมพระบารมี ชมก๋านถ่ายทอดสด ตางวิทยุ ตางทีวี ซึ่งก็มีพิธีกั๋นมาได้ตั้งแต่ตะวา วันนี้วันพูก อันนี้เป๋นวันมหามงคลของพสกนิกรปวงชนชาวไทย วันนี้ยามเจ๊าอากาศก็สดชื่นแจ่มใสขึ้นมาหน้อย แต่บางตี้ก็ยังเจอฝุ่นควันพิษอยู่ ซึ่งต๋ามความคาดหมายตี้เปิ้นประกาศไว้ ก็ห้ามเผาห้ามหยังอยู่ จ๋นเถิงวันตี้ 30 ตี้ผ่านมา แต่ว่าสถานการณ์ก็ยังบ่ดีขึ้นเตื้อเน่อ ถ้าเป๋นไปได้ก็งดก่อน อย่าไปฟั่งเผาเตื้อ รอฟ้าฝนตก หื้อมันชะล้างกั๋นไปก่อน ในต๋อนนี้ผ่อไปตางดอย ตางหยังก็ยังเป๋นหมอกอ่องจ้อง บ่ใจ้หมอกเหมยเน่อ เป๋นหมอกควันอยู่ ด้วยความเป๋นห่วง แล้วก็ประกอบกับอากาศในช่วงนี้ก็ฮ้อน แล้วก็เปิ้นบอกว่าจะฮ้อนขึ้นแหม 40 กว่าองศาก่อน ก็เป๋นห่วงอี่ป้ออี่แม่ ญาติโยม ป้อออกแม่ออกศรัทธาเฮาเน่อ ออกบ้านออกจองก็เตรียมจ้อง เตรียมหมวก เตรียมอุปกรณ์ ป้องกั๋นความฮ้อนไปพ่อง ยาดมพ่องเน่อ อย่าไปว่าหนุ่มก๋ำนำไม้พกไปหั้นนะ อย่างน้อยมันฮ้อน ใจ๋บ่ดี ได้สูดได้ดมยาก็จะทำหื้อใจ๋ดีใจ๋บานขึ้นมาหน้อย น้ำก็เหมือนกั๋น หิวน้ำ กระหายน้ำก็จะไปกิ๋นนัก จะไปดื่มนักเน่อ บ่ใจ้ว่า โอ้ ฮ้อนมา ซัดน้ำแข็งเข้าบบบๆ นะ อันนั้นก็อันตราย เพราะมันอย่างเครื่องรถนะ มันฮ้อน แล้วเอาน้ำเย็นเข้าไปใส่มันก็น็อก เพราะฉะนั้นเป๋นห่วงทุกท่าน ก็พยายามดูแลร่างกายสุขภาพตวย วันนี้เสียงจากตางแม่ข่าย คือสถานีวัดฝายหินอาจจะเบาลงหน่อยเน่อ ได้รับแจ้งจากท่านผู้อำนวยการ ท่านอาจ๋ารย์พระครูสมุห์วิศวัตรว่าวันนี้ใจ๊เครื่องส่งสำรอง เนื่องจากเครื่องส่งหลักส่งเข้าโฮงซ่อม สัญญาณจากแม่ข่ายหลักอาจจะเบาบางลงหน่อย แต่ของตางวัดป่าแดง ของตางวัดหนองก๋ายยังปกติ ส่วนปี้น้องตี้ฟังตางเจียงฮาย ตี้ฟังจากวัดพระแก้ว ก็บ่ฮู้ว่าช่วงนี้เปิ้นลิงก์อยู่ก่อจา ถ้าฟังอยู่ ก็เมตต๋าได้โทรศัพท์แจ้งหื้อตางตุ๊ลุงได้ฮับทราบตวยเน่อ เพราะว่ามันไก๋ ฮับสัญญาณจากตางวัดพระแก้วบ่ได้ แต่เปิ้นเอาเป๋นเทปรายก๋านไปออกอากาศในยามค่ำยามแลง หื้อญาติโยมได้ฮับฟังกั๋น ถ้ายังลิงก์อยู่ ก็ขอเมตต๋าญาติโยมตี้ฟังรายก๋านจากสถานีวิทยุวัดพระแก้วจังหวัดเจียงฮาย ได้เมตต๋าได้โทรศัพท์แจ้งผลก๋านฮับฟังมาหื้ออาตมาภาพตุ๊ลุงได้ฟังได้ฮู้พ่องเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำป๋าหรือจุมป๋าสี่ต้น ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังผ่านกั๋นไป ป๊นไปหกเจ็ดต๋อนละ วันนี้ก็จะเป๋นต๋อนใหม่ เรื่องราวในต๋อนตี้แล้ว ก็มาเถิงตี้พญาจุลนี ได้นำปาปทุมมา ลูกสาวพญาเจ้าเมืองจักขินะ ออกจากก๋อง แล้วก็นำปาปิ๊กมาสู่ยังบ้านยังเมือง พอมาเถิงบ้านเถิงเมือง เหล่าเสนาอำมาตย์ข้าทาสบริพาร ต่างก็ชื่นชมดีอกดีใจ๋ ตี้ได้ปิ๊กสู่ยังบ้านเมืองพร้อมกับได้มเหสี ก็คือปทุมมา เอามานั่งแต้นบัลลังก์ตวย แล้วก็กล่าวเถิงมเหสีหลวง หรือว่าเมียหลวง ก็คือมเหสีอัคคี ซึ่งฮู้ว่าสามีได้ปิ๊กมาแล้วคือพญาจุลนีก็ดีใจ๋ ก็ฟั่งไปเข้าเฝ้า จาวบ้านจาวเมืองตังหลายก็ปากั๋นอภิเษกสมรส ยกยอปอปั้นหื้อปทุมมาเป๋นมเหสีป้างซ้าย อัคคีมเหสีป้างขวา หรือว่ามเหสีหลวง มเหสีน้อยเต๊อะ ในต๋อนตี้แล้วได้มาเถิงตั๊ดตี้นี่ วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของพระธรรมเตสนาเรื่องจ๋ำป๋าสี่ต้นจักเป๋นจาใด เจิญญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟัง แล้วต๊ายรายก๋านสักประมาณ 4-5 นาที ก็จะได้เปิดหน้าไมค์อู้จ๋ากับญาติโยมศรัทธาต๋ามปกติตี้ได้ปฏิบัติ เปื้อฮับฟังก๋านแจ้งผลก๋านฮับฟังของญาติโยมศรัทธาเน่อ บทโอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาจ๋ำป๋าสี่ต้นในต๋อนตี้ 8 เป๋นลำดับไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส จุลนี ราชา ธัมเมนะ ราชัง กาเรตวา ปุตตะทีตะโร อาลาภะมโน เตวิโย ปะโก สาเปตวา เอวะมหาติ สาธะโว ดูราสะปุริสะตังหลาย อันมีใจ๋หลายผายหลิ่งน้อม มานั่งพร้อมฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนตวยไป ส่วนว่าเจ้าหอใจ๋จุลนีราช อยู่ผาสาทเสวยศรี กับสองเตวีหนุ่มเนา บ่มีลูกเต้าหญิงจาย จักสืบสายจาติเจื้อ หื้อรังเรื่อยาวนาน เต้าผู้บานคะนิงขวาด ยินไม่หมาดมองขี จึงเรียกสองเตวีนาฏไท้มานั่งใก้หอนายแล้ว จะไขกล่าวถ้อยว่า ดูรายอดสอยสองสรี ปี้ก็มาเคืองขีไม้หมาด เหตุกึ๊ดขวาดคะนิงใน ย้อนสายใจ๋น้องเนา บ่มีลูกเต้าจายญิง เป๋นตี้เปิ้งปิงไปนา สืบเจ้าฟ้าไปเมินนาน ขอนงคราญตังกู้ อย่าได้นับอยู่ได้ ได้ จุ่งขงขวายหื้อได้ยังลูกหน่อไท้ สายใจ๋สืบวงศ์ใหญ่ ติดต่อจ้วยสร้างก่อแตนเมือง หื้อรุ่งเรืองไปนา หื้อไพร่ฟ้าเย็นใจ๋ กั๋นเจ้าห่อใจ๋กล่าว แล้วนางหน่อแก้วสองสะหลี ก็อัญจุลีขาบไหว้ เซิ่งต้าวไท้ผัวขวัญ แล้วปากั๋นปอกสู่ยังตี้อยู่หอต๋น ก็มีหั้นแลนา ส่วนนางอัคคีหน่อเนา มเหสีเก๊าเดิมมา กั๋นว่าไกลกล้าคืนสู่ยังตี้อยู่หอต๋น บ่กังวลใจ๋ใส่ ต๋ามต้าวไท้ปันหมาย เต้าอยู่ได้ปางเป่า ตุ๊กค่ำเจ๊าคืนวัน ปันสรีสุพรรณหน่อเนา งามบ่เศร้าปทุมมา ราชญาผู้ซ้อยใจ๋ จ่องหอยติดพัน รีบเร็วปันบ่จ๊า สมาตานศีลห้ากับตั๋ว บ่เมามัวประมาท อยู่ต๋ามกาดกองธรรม ยกยอมือต่ำหวังเกล้า น้อมไหว้เจ้าอินตา ตังเตวดามวลหมู่ อันตั้งอยู่กู้พิมาน อธิษฐานจะใจ๋ ขอหื้อได้บุตรา หรือราชธิดาหน่อเนื้อ เปื้อสืบเจื้อวงศ์ใหญ่ ยามตะวันใสตกต่ำ รอดยามค่ำดีนอน สรีบังอ่อนนาฏไท้ ก็น้อมไหว้ขานิงหา ยังสองขาป้อแม่ ขอโผดแผ่ผานี ว่าข้าแด่สองบุญมีปิ่นเกล้า บัดนี้ลูกเต้าญิงเดียว ตกก๋างเปลี่ยวต่างห้อง บ่มีปี้น้องวงศา ขอจุ่งมาจ้วยก๊ำ หื้อล่วงล้ำอันตราย สมใจ๋หมายใฝ่หอย อยู่จื้นจ้อยสวัสดี นางสมสรียศใหญ่ นบน้อมไหว้เตวดา ตังสองขาป้อแม่ บ่เว้นแว่วันใด ก็มีหั้นแลนา ตัสสะกุณาเตเจนะ ด้วยเตจะกุณล่วงแล้ว แห่งนางหน่อแก้วปทุมมา มีนำนาบ่ผ่อนมาไล่ตอนต่อต่ำ อันว่าหินปันธุกรรมพละศิลาอาจ แห่งเต้าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อน สุขุมานก็บันดาลกระด้างฮ้อน แข็งค้างเสมอหิน ต๋นขุนอินทร์หันเหตุ ก็แจ้งเจตเร็วปาน ว่าสรีสุพรรณยอดสอย เตวีน้อยปทุมมา ผาถนาใคร่ได้ยังลูกหน่อไท้ญิงจาย เปื้อสืบสายเจ้าจ๊าง จ้วยก่อสร้างปารา ขุนอินต๋าหูรอดก็เล็งต๋าสอดโขงสวรรค์โดยเร็วปัน และรีบหาวก็ไขว่ดาวเมืองบน หันเตวดาสี่ต๋นองอาจ อยู่ผาสาทคำใสเป๋นวงใหญ่ ปี้น้องเกิดฮ่วมต๊องเดียวกั๋น มีอายุขันดาขาดจักร้อยกลาดไกลกลากั๋น ขุนอินต๋าบุญใหญ่ฮู้แจ้งไขว้ต๋ามราย ก็ผันผายไววาดไปสู่ผาสาทคำใส แล้วจะไขตันถ้อยโดยกำจื้นจ้อยวอนฮูว่า ดูราสายบุญจูยศใหญ่ บัดนี้นางหน่อนาฏไทยสมสะหลี บ่มีวัดดีบ่เศร้า ผู้มีวัดดีบ่เศร้า จื้อว่านางหน่อเนาปทุมมา อัคคจายายศยาวแห่งต้านเต๊าจุลนี ในโขงปุรีใหญ่กว้าง มีจื้ออ้างว่าปัญจาลนคร นางอาวรณ์คำเจ้า ใคร่ได้ลูกเต้าญิงจาย เอาไว้สืบสายหน่อไปนา หื้อไพร่ฟ้าเจยบานสุขสำราญจื้นจ้อย หายต่ำก้อยทารน เจ้าสี่ต๋นปี้น้องควรลงสู่ห้องเมืองคน เอาปฏิสนธิกำเนิดในต๊องนางผู้ผาเสริฐเจียงคาน สร้างสมปานแถมเล่าหื้อมากเต้าถมนา กั๋นขุนอินตากล่าวแล้ว เตวบุตรแก้วสี่ต๋น บ่กังวลฮ้อนไหม้ ก็น้อมไหว้วันตา รีบปฏิญญาบ่จ๊า ว่ากั๋นเจ้าฟ้าขุนสวรรค์ ได้วางปันปงขาดอนุญาตต๋ามราย ข้าตังหลายปี้น้องจักลงสู่ห้องเมืองคน เอาปฏิสนธิกำเนิดในต๊องนางผู้ผาเสริฐปทุมมา ต๋ามกำจ๋ากล่าวจี๊ บ่หลีกลี้หนีกำ เต้าว่าขอขุนธรรมเจ้าฟ้า อย่าละข้าตังหลาย ขอขงขวายจ้วยกำ หื้อล่วงล้ำภัยมารเต้ามัคควาน อยู่ฟ้าเจ้าโลกรา เรียกว่าขุนอินทร์ กั๋นได้ยินกำกล่าว ใจ๋จื้นยาวเจยบาน ฮับปฏิญญาณบ่จ๋า ว่ายามเมื่อลาไปลูน กั๋นเจ้าทรงกุลปี้น้องตุ๊กถูกต้องถนัดใจ๋ จักลงไปจ้วยกำ หื้อล่วงล้ำเคืองกา ขุนอินตาเจ้าฟ้าผาบแผ่นลาส่องสวรรค์ กั๋นฮู้หันแจ้งถี่ ว่าเตวบุตรตังสี่เจียงคานฮับปฏิญญาณ เมียนแล้วก็กลาดแคล้วถอยหนสู่เวไชยนต์ผาสาท เข้าห้องราชหอในก็มีหั้นแลนา กั๋นกาละควรมาไขว้ เตวบุตรใหญ่สี่ต๋น ก็จากบนฟากฟ้าลงสู่นาหน่อเมืองคน เอาปฏิสนธิกำเนิดในต๊องนางผู้ผาเสริฐปทุมมา ราชญาณยศยาวแห่งต้านต๊าวจุลนี ยะถา และมียามใดดังอั้น ตะตา ในกาละยามนั้น นางนาฏไท้ปทุมมา ผ่องใสยามะมอย ในผาสาทสร้อยใสสี ยามร้อยตรีดารุง นางต๊าวก็มาคงฝันหัน ว่าคนสวรรค์อยู่ฟ้าเล็งผ่อหน้าต๋นนาง แล้วก็วางหน่วยแก้วงามเลิศแล้วใสสี เป๋นแก้วดีก้ามากสี ลูกหากงามลาเอา นางถือเอาได้แล้วยังหน่วยแก้ววรรณะไว้ ลืมลงไปเสียงไขว้กั๋นว่าลงไปฮอดใสในต๋น ก็บันดลต้นฮากไส้ออกจากก๋ายา ตกลงมาเสียงขอดตังแก้วยอดกุณนำ มีหมาดำตั๋วกล้าเกิดต่อหน้าตันต๋า มันแล่นมากาบได้ยังแก้วก้าใหญ่ใสสี แล้วแล่นหนีบ่จ๊า หายต่อหน้าเร็วไว นางก็มาตกใจ๋ร้องไห้ กลิ้งเกลือกไขว่เววนตี้หอบนผาสาท ลวดลวดกลอยกลาดตกมาเถิงพระสุธาต่ำใต้ ปอยว่ามืดไขว้ทิศา ผ่อตันต๋าจุตี้บ่แจ้งถี่ปายได้ ยังมีจี๋ไพรเตียวสอดพดมาฮอดเถิงนาง แล้วก็วางไม้เต๊าหื้อนางหน่อเนาเกาะกำ จักจูงนำนาง จักจูงนำนางนาฏขึ้นผาสาทหอจันทน์ นางเล็งหันเปล่งปอยว่ามีสาวน้อยสนมมาบังคมแวดไกลเต๋มเสี้ยงไขว้หอใจ๋ นางก็มาตกใจ๋สะดุ้งสติฟุ้งเววา ยินสังกาหลายแหล่ บ่จ้างแก้ความฝันกั๋นเถิงวันรุ่งเจ๊า ดาย่ำเข้ายามงาย ก็ผันผายไปไหว้เซิ่งต้าวไท้ผัวขวัญไขกำฝันบอกกล่าวแก่ต้านต้าวต๋ามมี เจ้าปุริยศใหญ่ฮู้แจ้งไขว้เร็วปาน ว่าสารีสุพรรณหน่อนาเอา จักได้ลูกเต้าใส่ใจ๋ เต้าก็ไขกล่าวจี๊หื้อแจ้งถี่ต๋ามราย นางบุญผายยศใหญ่ฟังเต้าไท้ไขก๋าน มีใจ๋บานโจมจื้นปีติตื่นยินดี แล้วลาหนีขึ้นสู่ยังตี้อยู่แห่งต๋น ก็มิหันแลนา ตะโต ปัฏฐายะแรกแต่นั้นไปปายหน้า นางหนอดลาปทุมมา อัคคชายายอดซอยบ่ต่ำก้อยกังวล ฮักษาต๋นบ่ขาดบ่ประมาทลาสา หลายเดือนมาคบไขว้คับพระใหญ่เติงตัน คนลือนั้นสะเซ้า ตั๋วเขตดาวเวียงใจ๋ ว่าสารีนงไหวหน่อลา งามเงื้อนฟ้า ปทุมมาจักได้บุตต๋าหน่อเนื้อ ไว้สืบเจื้อแตนเมือง ต๋นบุญเรืองต้านเต้าก็จื้นยาวยินดี ปิยามีฮักขอดยังนางยอดปทุมมา จาวปะหล้าน้อยใหญ่ ฮู้เสียงไขว้ญิงจาย เข้าใจ๋ผายจื้นสู่ จะกล่าวอู้เนืองนัน ถ้าคืนวันค่ำเจ๊า ใคร่หันลูกเจ้าปุรี กล่าวเถิงนางอัคคียศยาว มเหสีเต้าปางขวา ฟังกำจ๋าต้านเล่า ว่านางหน่อเนาปทุมมา จักได้บุตราหน่อเนื้อ ไว้สืบเจื้อแตนเมือง นางก็มายินเคืองโศกเศร้า ตุ๊กข์ค่ำเจ๊ามองขี ย้อนสัตว์บ่มีมาเกิด เอาก๋ำเนิดในต๋น เป๋นกังวลบอดน้อย ตุ๊กข์ต่ำก้อยมองใจ๋ คะนิงในตี้สัน กึ๊ดสอดดันหลายอัน ก็บ่หันจักได้ ยังลูกหน่อไท้ญิงจาย จึงผันผายไปสู่ ยังตี้อยู่ผางกา แห่งนางปทุมมายอดซอย แล้วกล่าวถ้อยจะถามว่า ดูราสะหรี่คิงรามน้องปี้ ขอกล่าวจี้ต๋ามมี ปี้เคืองขีค่ำเจ๊า ใคร่ได้ลูกเต้าญิงจาย บ่สมหมายใฝ่ฮอยกล้ากลาดกล้อย แผ่พันหลายเดือนวัน แต่เล่าบ่มีลูกเต้าในต๋น ปี้กังวลไม่เดือด บ่ฮู้เหือดคืนวัน สะหรี่สุพรรณน้องเนา ได้ลูกเต้าสันใด ขอจุ่งไขกล่าวอู้ หื้อปี้ฮู้อุบาย นางบุญผายยอดซอย เตวีน้อยปทุมมา ก็ใค่จะบอกเล่าแก่เตวีเก๊าอัคคี หื้อฮู้ดีแจ้งถี่ บ่ลับลี้บังอำแลนา ส่วนนางอัคคีบาปเศร้า ฟังกำเล่าไขจ๋า แห่งนางปทุมมาเมี้ยนแล้ว ก็กล้าแกล้กล้าแก้ว ถอยหนไปหอต๋น บ่จ๊ายามตะวันลาลงแลง ลับป่าแฝงยอดไม้ ก็น้อมไหว้เตวดา ผาถนาจะใจ๋ ขอลูกไท้ญิงจาย เตวดาตังหลาย มวลหมู่อันตั้งอยู่กู้พิมาน แต่สถานดาวเขตแดนประเทศเวียงใจ๋ ลำดับไปจุห้องฮอดเต๊ดต้องโขงสวรรค์ พับดงตันป่ากว้างแดนต้าตางหิมพานต์ ฟังเสียงสารหวานไหวแห่งนางนาฏไท้อัคคี เตวดามีมวลหมู่ บ่จื้นสู้เจยจม บ่ผารมมาเกิดเอาก๋ำเนิดในต๊องนาง มีใจ๋จ๋างจุผู้ ยายแย้มอยู่ได้ได้ ก็มีหั้นแลนา นางอัคคีนาฏไท้นบน้อมไหว้เตวดา หลายวันมาแต่เล่า บ่หันเหตุเก๊าขีญา เหตุสังกาน้อยใหญ่ บ่เกิดได้ในต๋น นางเร่ร่นเอาไม้กึ๊ดใจ๋ใคว่คะนิงใน บ่าเยียะสันใดนี้เล่า จักหื้อลูกเต้าในต๋น แห่งนางต๋ามนยอดซอย เตวีน้อยปทุมมา ได้ใก้กล้าม้วยมอด บ่หื้อรอดนานไป กั๋นบ่ไหวฟั่งฟ้าว แม่นลูกหน่อเต้ามีมา เจ้าปาลายศใหญ่เตี้ยงตกใส่รางวัล หื้อตั๋วมันนั้นเล่าได้เป๋นเก๊าเตวี ความเคืองขีดหลายแลเตี้ยงเกิดแก่ต๋นกู กูบ่จู๋โดยง่าย จักเบี่ยงบ่ายขงขวาย หาอุบายหื้อได้ บ่ว่าใจ๊มนต์ยา หรือกาถาแจ้งป้อย หื้อลูกน้อยจอมขวัญ ตังแม่มันแถมเล่า ได้ด่วนเข้ามรณา นางปาลาบาปใบ้ กึ๊ดใจ๋ได้เร็วไว ก็กล้าไกลไปสู่ยังตี้อยู่ผางกา แห่งนางปทุมมายอดซอย แสงกล่าวถ้อยกำงามว่า ดูราสารี คิงรามน้องเนา บุญก่อนเก่านางหลาย จักได้สายหน่อเนื้อไว้สืบเจื้อปารา นางอย่าละสาละขาด อย่าประมาทวันคืน จักเตียวยืนนอนนั่ง อย่าฟ้าวฟั่งเร็วไว นางสายใจ๋น้องเนา ได้ลูกเต้าแถมสารี ปี้ยินดีแต๊ใส่ ดังปี้ได้เสมอกั๋น ของเก็มของมันเผ็ดฝาด จุ่งเว้นขาดเสียไกล มันจะใค่ลมเล่า ซึ่งนางหน่อเนาปทุมมา แสงปิญาหลายหลาก ปากนั้นหากเป๋นธรรม ใจ๋มันดำก่ำกี้ แสงกล่าวจี้ได้ได้ แล้วแจกยายเสื้อผ้าตังเครื่องงาอลังก๋าน เงินคำคานก้าใหญ่แก่ข้าใจ๊นางนาย แล้วแสงจะไขบอกเล่าว่า สูจุ่งเฝ้ารุมรา ยังนางปทุมมานาถไทย อย่าเว้นไว้ยามใด กั๋นจะใค่กล่าวแล้ว ก็กลาดแคล้วถอยหน ไปหอต๋นดังเก่า ก็มีหั้นแลนา ตะโต ปัฏฐายะแรก แต่นั้นไปไปนา นางบาปกล้าอัคคีมเหสีผู้เก่า กั๋นรุ่งเจ๊ายามวัน ก็ผ่ายพลันไปสู่ยังตี้อยู่ผางกา แห่งนางปทุมมาหน่อเนา ปากต้านเล่ากำหวาน หื้อสะหรีนงคานยอดซอย ได้จื้นจ้อยยินดี เงินคำมีหลายแหล่ ก็ยื่นแผ่ตกปัน เป๋นรางวัลอันใหญ่แก่นางก่อมใจ๊กัญญา แล้วก็มาแสงจ๋าแต่งใจ๊ว่าหื้ออยู่ไกลรุมรา ยังนางปทุมมาน้อยนาถ อย่าละขาดหนีไกลกั๋น ต๋าวันใสค่ำลาลงลับป่าดงรี จึงลาหนีคืนสู่ยังตี้อยู่หอใน ยามต๋าวันใสมาฮอด ก็ละตอดหอต๋น รีบเร่รนไปสู่ยังตี้อยู่ผางกา แห่งนางปทุมมาหน่อเนา ดังนี้เล่าจุวันวัน นางกำนัลมวลหมู่ก้า อันอยู่รุมรายังนางปทุมมาหน่อเนา ลวดฮักแม่เจ้าอัคคีปิยามี เตื่อมแท่งบ่ฮู้แห้งบางเบา ย้อนตั๋วเขานั้นใส่ได้เครื่องใจ๊รางวัล นางกำนัลมวลหมู่ก็ตั้งอยู่ต๋ามกำ นางจักจ๋ำหื้ออยู่ หรือจักฟู่หื้อหนี หื้อเยียะดีหรือฮ้าย เขาบ่ไปถอยหน เขาจุคนพร้อมไขว่ ปฏิบัติได้จุอัน อันก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้น ต๋อนตี้ 8 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย ได้สดับตรับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องจ๋ำปาสี่ต้น ก็ได้ผ่านป๊นไปแถมต๋อนนึ่งแล้ว อันเป๋นต๋อนตี้ 8 ตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลาย ต๋อนนี้เริ่มเข้าสู่เรื่องราวเนื้อหาอันม่วนงันสันเล้าแล้วเน่อ ระหว่างเมียน้อยเมียหลวงจะเกิดอะหยังขึ้น ปทุมมา อันเป๋นมเหสี หรือว่าเป๋นเปิ้นฮ้องมเหสีปางซ้าย เมียน้อย พญาเจ้าเมืองจุลนี จะได้ฮับโต้ษกา ได้ฮับอะหยังจะเกิดขึ้น ภัยยาจะมาบังเกิดขึ้นจาใด โดยเฉพาะในต๋อนนี้ ป้อพญาจุลนี เป๋นเจ้าบ้านเจ้าเมืองมาก็เมิน แต่ไม่มีผู้ที่จะสืบสันตติวงศ์ สืบราชบัลลังก์ ก็มากึ๊ดใจ๋ว่าจะเยียะจาใด เลยฮ้องมเหสีตึงสอง คือปทุมมาและอัคคี มาอู้มาเอ่ยกั๋นว่า เออ น้องเหย เฮาบ่มีลูกบ่มีเต้า ต่อไปไปหน้าก็จะลำบาก เพราะฉะนั้นต๋อนนี้ไปหื้อเจ้าตังสอง ตั้งจิตตั้งใจ๋หมั่นประพฤติวัตรปฏิบัติธรรม ไหว้พระสวดมนต์อธิษฐานจิตเน่อ ฮักษาศีล บำเพ็งภาวนาไป เตปาอาฮักเปิ้นอาจจะหันจะฮู้ หลังจากตี้ได้ฮับกำอย่างอี้แล้ว ปทุมมาอันเป๋นเมียน้อย ก็มาปฏิบัติธรรม บำเพ็งจ๋ำศีลกิ๋นตาน งดเว้นจากก๋านสร้างบาป บาปอกุศล ค่ำมาก็จะไหว้พระนบธรรม อธิษฐานจิต วันอินทร์วันพรหม กู้วันกู้วัน ส่วนอัคคีดักปิ้งบ่เยียะหยังสักอย่าง พระเจ้าก็บ่ไหว้ บ่ปฏิบัติธรรม บ่จ๋ำศีลกิ๋นตานหยังสักอย่าง สุดท้ายมาต๋อนนี้บุญสนองตอบละ ปทุมมาไหว้ตึงวันตึงวัน ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้แลงหันว่านางเป๋นผู้มีบุญ สร้างบุญกุศลมานัก ควรตี้จะได้ฮับก๋านจ้วยเหลือ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เสด็จขึ้นสู่สรวงสวรรค์แถมจั๊นนึ่ง ไปกราบทูลเตวบุตรสี่ปี้น้อง เตวบุตรสี่กุมาร หื้อเสด็จลีลาศลงมาสู่ต๊องของปทุมมา เปื้อตี้จะได้โปรดปรานโผดภัยใยบุญแก่จาวโลก ส่วนอัคคี มีเตวดาต๋นใดมาใก้สักต๋น ปทุมมาเมื่อเตวดาตังหลายมาจุติในต๊อง นางก็ฝันหัน ก็นำกำฝันนั้นไปบอกเล่าหื้อพญาจุลนี พญาจุลนีก็หื้อโหรมาต๋ำนายตวายตั๊ก ว่า โอ้ น้องจะมีลูกมีเต้าแล้วเน่อ อันเนี้ยโดยเฉพาะกำฝัน ตี้นางได้ฝันหันไว้ มีหน่วยแก้วสี่หน่วยมา นางก็ลืนเสียแล้ว หลุดออก หักออกมา หมาดำก็มากาบหายไป ก็เอากำฝันนั้นมาอู้ พญาเจ้าเมืองก็หื้อโหรมาตำนายตวายกำฝันต่างๆ ปอฮู้ว่าจะมีลูกมีเต้าก็ใจ๋จื้นบาน ย้อนกล่าวเถิงอัคคี ปอฮู้ว่าเมียน้อยจะมีลูก ตั๋วเก่าจะบ่มีลูก เอาละ เริ่มกระวนกระวายแล้วเน่อ ห่วงไปปู๊นลอ ทรัพย์สินศฤงคารสมบัติพัสถานปู๊นจะเป๋นจาใด จะได้ก็บ่ได้ ถ้าเฮาบ่มีลูก เฮาก็จะบ่ได้หยังสืบละ ก็เริ่มตี้จะกึ๊ดแผนก๋านฮ้ายเกิดขึ้น เรื่องราวจักเป๋นจาใด ติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ต๋อนนี้ไปใผบ่ได้ฟังก็จะบ่ฮู้ความ บ่ฮู้เรื่องฮู้ราวเน่อ จะเริ่มเข้มข้นม่วนงันสันเล้าขึ้นละ จุมป๋าสี่ต้นจะเป๋นจาใด ฟังกั๋นในต๋อนต่อไป วันนี้ก็ขอประชาสัมพันธ์ข่าวสารบุญกิ๋นบุญตานตี้ได้ปฏิบัติมาเน่อ หื้อญาติโยมตังหลายได้ทราบ วันนี้เป๋นวันเกิด วันอายุวัฒนมงคล ครบรอบ 67 ปี๋ ของคุณครูหรือว่าป้อครูนิพนธ์ ยุคุณธร หรือครูอ้วน บ้านเป้าแม่เลิม ครบ 67 ปี๋อะ ตะคืนก็ได้ไปเตสน์เตสนาธรรม ทักษิณาตาน แล้วก็เตสน์ธรรมโลกาวุฒิ หื้อเป๋นสิริมงคล วันนี้ใผญาติธรรมตี้ฮู้จักมักคุ้นก็ไปฮ่วมบุญตี้บ้านครูอ้วนเน่อ แล้วก็แถมบ่กี่วันก็จะเถิงวันสำคัญในตางพระพุทธศาสนา วันวิสาขบูชา อันเป๋นวันสำคัญของโลก น้อมเอิ้นเจิญจวนพุทธศาสนิกชนทุกหมู่เหล่าเน่อ เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋เข้าวัดประพฤติปฏิบัติธรรม ใส่บาตรหยาดปก ฟังเตสน์ฟังธรรมเวียนเทียน โดยพร้อมเพรียงกั๋นเน่อ เปื้อทำนุบำรุงพระพุทธศาสนาเฮา หื้อไปตลอดรอดฝั่ง 5,000 พระวรรษา และเปื้อเป๋นสิริมังคละมงคลกับต๋นกับตั๋วของญาติโยมศรัทธา พร้อมกั๋นนั้นก็ยังมีประเพณีอันสำคัญแหมอันนึ่งก็คือประเพณีเตียวขึ้นดอย ซึ่งปี๋นี้เปิ้นก็จะเตียวขึ้นกั๋นในคืนวันตี้ 17 เพราะวันตี้ 18 เป๋นวันเดือน 8 เป็ง เป๋นวันวิสาขบูชา ก็เจิญจวนญาติโยมเน่อ ใผจะไปทดลองสมรรถภาพ ป้อเฒ่าแม่เฒ่าเฮาก็ไปได้ วันตี้ 17 ยามเจ๊าเมาะเอี้ยะ ลุกออกบ้านออกจองเตรียมก๋ำลังก๋าย ก้อยเตียวกั๋นขึ้นไป อีดไหนก็ย่าง มันตึงเถิง ตึกอันละ เตียวมาเจ๊า มาแลงมันก็ลังเถิง มาแลงบ่เถิง แต่ก็เมื่อคืน เปิ้นตึงเตียวก็คืนฮุ่งลอ ก็เอิ้นเจิญจวนทุกท่านตวยเน่อ แล้วก็ในส่วนของวัดวังสิงห์คำ ดังตี้ตะวา วันก่อนได้เกริ่นนำหื้อญาติโยม ได้ฮับฮู้ฮับทราบ เปื้อตี้จะได้ร่วมโมทนาบุญ ในโอกาสงานทำบุญประเพณีใส่ขันดอกร้อยแปด ประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ และงานปอยหลวงเฉลิมฉลองศาลาเก้าห้อง และถาวรวัตถุของวัดเน่อ วันเจ๊าวันนี้ตุ๊ลุงก็ได้เริ่มประชาสัมพันธ์หื้อญาติโยมตังหลาย แฟนๆ รายก๋าน ผู้มีส่วนร่วมในก๋านโมทนาบุญได้ร่วมกั๋นเน่อ ในวันตี้ 29 30 มิถุนายน คือเดือนหน้านี้ และก็พ่วงไปเถิงวันตี้ 1 กรกฎาคม เป๋นวันเดือนเก้าดับพอดี ขอน้อมเอิ้นเจิญจวน พุทธศาสนิกชน ญาติโยม ญาติธรรม ทุกบ้านทุกจองเน่อ ตี้ได้ฟังรายก๋าน ได้มาร่วมโมทนาบุญตวยกั๋น มาใส่ขันดอกร้อยแปด มาสรงน้ำพระธาตุเจ้าเจดีย์ แล้วก็ร่วมงานปอยหลวง เฉลิมฉลอง ศาลาเก้าห้องตี้เฮาได้ฮ่วมกั๋นคนละเล็กละน้อยสร้าง ตลอดจ๋นห้องน้ำ ห้องส้วม ห้องสุขา แล้วก็พัฒนาวัด มีมุงหลังคาศาลาใหญ่ แป๋งซุ้มประตู๋วัด ก็จรวดเฉลิมฉลองถวายตานไว้ตวย ก็เอิ้นเจิญจวนทุกท่าน ในก๋านนี้ ต้านผู้ใดมีกุศลและจิตเจตนาศรัทธา อยากจะร่วมเป๋นเจ้าภาพในก๋านตี้จะถวายตานมหาสังฆตาน พระสงฆ์องค์ข้าเจ้าตี้เฮาจะได้นิมนต์เปิ้นมาโปรดเมตต๋า เป๋นตนเป๋นองค์เป๋นสงฆ์ฮับตาน แล้วก็หัววัดหัววาต่างๆ เน่อ ขอเอิ้นเจิญจวนบอกบุญญาติธรรม ญาติโยมเฮาได้ร่วมกั๋นเป๋นเจ้าภาพสังฆตาน ตี้จะถวายพระเจ้าพระสงฆ์ สังฆตานชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท สังฆตานฮับหัววัดชุดละ 300 บาท ต้านใดมีเจตนาศรัทธาตี้จะฮ่วมเป๋นเจ้าภาพสร้างบุญบารมีฮ่วมกั๋นเน่อ ก็จะเจิญเจริญปอน แจ้งความประสงค์จ๋ำนงหมายเข้ามาได้ ตั้งแต่วันนี้เป๋นต้นไป เพราะเหลือเวลาแถมเดือนป๋าย ตี้เฮาจะได้เตรียมก๋านเตรียมงาน ในส่วนต้านตี้ร่วมเป๋นเจ้าภาพ ตางวัดได้จัดสร้างพระเจ้าตันใจ๋แบบห้อยคอเน่อ บ่ใจ้แบบปู๋จาองค์ใหญ่นะ พระเจ้าตันใจ๋แบบห้อยคอ จุ๊บทองงามเน่อ เหมาะสมเปิงควรห้อยคอไว้กับต๋นกับตั๋ว เป๋นพระพุทธรูป หรือว่าเป๋นพระเจ้าตันใจ๋ มอบเป๋นบรรณาการหื้อญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ สังฆตานชุดใหญ่ ชุดก๋าง ชุดน้อย นะ ต๋ามจิตเจตนาศรัทธาเน่อ สังฆตานชุดใหญ่จะได้ถวายพระเถระตี้เปิ้นมาร่วม ชุดละ 2,000 บาท สังฆตานชุดก๋างชุดละ 1,000 บาท แล้วก็สังฆตานปัจจัยฮับหัววัด วัดละ 300 บาท ก็ประกาศเจิญจวนทุกท่านตวย และในส่วนของสร้างพระพุทธรูปพระเจ้าทองคำก็ดำเนินก๋านกั๋นไปเรื่อยๆ จ๋นกว่าเฮาจะได้ครบ วันนี้ก็มีญาติธรรมได้มาฮ่วมโมทนาบุญตวย เจ๊านี้ก็ขอประชาสัมพันธ์หื้อเน่อ ตะวานี้ก็ขออนุโมทนาบุญขอบคุณกับโยมแม่จันทร์เพ็ญ คำโปธา บ้านแม่เฮีย ต้าข้ามแม่เฮีย ได้นำทองคำ 1 สลึงมาร่วมสมทบในก๋านสร้างพระเจ้าทองคำ ขอบคุณตวยกับโยมแม่จันทร์เพ็ญ คำโปธา พร้อมลูกหลานบ้านต้าข้าม อุทิศบุญกุศลไปหื้อดวงจิตวิญญาณของแม่แก้ว สิรินันตา แล้วก็นายเสกสรร คำโพธา ขอขอบคุณตวย นอกจากนั้นก็ขอบคุณอนุโมทนาบุญกับคุณโยมพัฒนันท์ คุณโยมพัฒนันท์ แซ่ตั้ง ร่วมทำบุญตวยอุทิศกุศลหื้อป้อปัน ญาณตื้อ แม่ฟอง เทพมาลัย ขอขอบคุณอนุโมทนาบุญกับคุณกฤษ คุณกมลลักษณ์ นางสาวนิชนันท์ ปินใจ ตะวานี้มาถวายบำรุงก้าน้ำก้าไฟวัด แล้วก็นางสาวศรีพันธ์ ตะตะนัง อันนี้ร่วมโมทนาบุญสร้างพระเจ้าทองคำ ขอบคุณกับโยมปี้วันดี แดงตา นี่ศรัทธาวัดวังสิงห์คำ เฮานี้ก็ร่วมโมทนาบุญตวย 1,000 บาท ขออนุโมทนากับแม่อำภา สิงห์ทอง บ้านต้าข้ามเน่อ ร่วมโมทนาบุญมากับแม่จันทร์เพ็ญตะวา 500 บาท มีน้องหอมถวายตานไว้ไปหน้า นอกจากนั้นก็มีโยมแม่เอม โยมพูนชัย เสียนศักดิ์ แม่เรือนคำ นางสาวสารภี อุตตมทิพย์ นายพูนศักดิ์ นางสีแก้ว เสียนศักดิ์ ละปูน นี่มาร่วมโมทนาบุญ ป้อทองอิน แม่คำแปง นางสาวปฏิตา หมอกเมฆ บ้านหิมใต้สัน แม่ริมสันกับแม่ริม โยมจิรนัท นางสาวปริยาพัฒน์ เด็กชายรวิกัน เกิดโต ขอขอบคุณกับ ญาติธรรมทุกท่าน ก็มีแหมคนก็คือคุณโยมสาวิตร ขัตติยราช โยมอำพร ขัตติยราช นางสาวหนึ่งศีล ขัตติยราช เด็กชายธนบูล ชุ่มชื่น ได้มาร่วมสมทบทุนตะวานี้ ขอบคุณทุกท่านเน่อ วันนี้คงบ่ตันเปิดหน้าไมค์ละ ประเดี๋ยวเวลาจะหมดแล้ว คงต้องนำรายการจากไปก่อน ถ้าเปิดไมค์อู้ไปกะเดี๋ยว ก็จะไปบ่ายเวลาของเปิ้น ญาติธรรมท่านใด ดังตี้ตุ๊ลุงได้ประกาศไปเน่อ ก็บ่มี ก็บ่ได้ไห้ได้ฮอมเป๋นปัจจัย ก็ยกมือ 10 นิ้วตั้งจิตอธิษฐานร่วมบุญกุศลตวย ในส่วนของสังฆตานตี้จะเป๋นเจ้าภาพงานสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอก และงานปอยหลวงฉลองศาลาเก้าห้อง ตี้ได้ประกาศไป ท่านใดมีเจตนาศรัทธา อยากจะร่วมทำบุญเป๋นเจ้าภาพก็เจริญปอน แจ้งความจำนงได้ ตางวัดจะได้มอบพระเจ้าตันใจ๋ แบบล็อกเก็ต แบบแขวน แบบห้อยคอ แบบติดต๋นติดตั๋วไปได้ทุกตี้ จุ๊บทองงามตวย เหมาะสมไว้กับต๋นกับตั๋วเน่อ ป้องกั๋นแคล้วคลาดอันตราย จะได้ตันอกตันใจ๋ ใผจะฮ่วมก็เดี๋ยวหลังไมค์เน่อ โทรศัพท์เข้ามาได้ วันนี้ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พระกรุณาโปรดเกล้าโปรดกระหม่อมให้ส่งข้อความพระราชสารถวายพระพรไปยังสมเด็จพระราชาธิบดีแห่งสเปน โอกาสวันเฉลิมพระนามของฝ่าพระบาท หม่อมฉันมีความยินดีขอถวายพระพรชัยมงคลและความปรารถนาดี เพื่อฝ่าพระบาททรงมีพระพลานามัยสมบูรณ์ และทรงพระเกษมสำราญ ทั้งเพื่อความสำเร็จของประชาชน และความวัฒนาถาวรของราชอาณาจักรสเปน ประเทศและพระราชวงศ์ของเราทั้งสอง มีสัมพันธไมตรีที่ใกล้ชิดสนิทสนมมายาวนาน และช่วยเหลือเกื้อกูลกันเสมอมา หม่อมฉันเชื่อเป็นอย่างยิ่งว่า ความสัมพันธ์อันพิเศษและความร่วมมืออันเข้มแข็งระหว่างประเทศของเราทั้งสอง จะกระชับแน่นแฟ้น และเจริญงอกงามต่อไปในภายภาคหน้า พระปรมาภิไธย มหาวชิราลงกรณบดินทรเทพยวรางกูร หมายกำหนดการพระราชพิธีบรมราชาภิเษก วันเสาร์ที่ 4 พฤษภาคม 2562 เวลา 9 นาฬิกา 20 นาที สมเด็จพระเจ้าอยู่หัวและสมเด็จพระราชินี เสด็จพระราชดำเนินโดยรถยนต์พระที่นั่ง จากพระที่นั่งอัมพรสถาน พระราชวังดุสิต ไปยังพระบรมมหาราชวัง เข้าทางประตูวิเศษชัยศรี เทียบรถยนต์พระที่นั่งที่พระทวารเทเวศร์รักษา เสด็จเข้าพระที่นั่งอมรินทรวินิจฉัย ทรงจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัย แล้วเสด็จขึ้นพระที่นั่งไพศาลทักษิณ ชาวพนักงานประโคมสังฆ์ แตร และดุริยางค์ เจ้าพนักงานนิมนต์พระสงฆ์ทรงสมณศักดิ์รวมห้ารูป ขึ้นนั่งบนอาสนะในพระที่นั่งไพศาลทักษิณ สมเด็จพระเจ้าอยู่หัวทรงจุดธูปเทียน เครื่องนมัสการ บูชาพระรัตนตรัย สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก ประธานสงฆ์ถวายศีล จบแล้วเสด็จเข้าในหอพระสุราลัยพิมาน ทรงเศวตพัสตร์ ทรงสะพักขาวขลิบทอง พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ กราบบังคมทูลเชิญเสด็จไปสู่มณฑปพระกระยาสนาน สมเด็จพระเจ้าอยู่หัวเสด็จออกจากหอพระสุราลัยพิมาน เข้ายังพระที่นั่งไพศาลทักษิณ มีริ้วขบวนนำและตามเสด็จ จากพระที่นั่งไพศาลทักษิณ ไปยังชาลาพระที่นั่งจักรพรรดิพิมาน ทรงจุดธูปเงินเทียนทอง สังเวยเทวดากลางหาว แล้วเสด็จขึ้นมณฑปพระกระยาสนาน ประทับเหนือตั่งอุทุมพรราชอาสน์ แปรพระพักตร์สู่ทิศบูรพา เพื่อสรงพระมุรธาภิเษก โหนหลวงลั่นฆ้องชัย เวลาพระฤกษ์ 10 นาฬิกา 9 นาที ถึง 12 นาฬิกา พลอากาศเอกสถิตพงษ์ สุขวิมล เลขาธิการพระราชวัง เปิดพระครอบพระมุรธาภิเษกรัชกาลที่ 1 ถวายแล้ว ทรงวักน้ำจากพระครอบพระมุรธาภิเษกรัชกาลที่ 1 สรงพระนลาฏ พลอากาศเอกสถิตพงษ์ สุขวิมล เลขาธิการพระราชวัง ไขสหัสธารา อันเจือด้วยน้ำเบญจสุทธคงคา ในแม่น้ำสำคัญทั้งห้าของราชอาณาจักรไทย ได้แก่แม่น้ำเพชรบุรี ตักบริเวณท่าน้ำวัดท่าชัยสิริ ตำบลสมอพลือ อำเภอบ้านลาด จังหวัดเพชรบุรี แม่น้ำราชบุรี ตักที่บริเวณสามแยกคลองหน้าวัดดาวดึงส์ ตำบลบางช้าง อำเภออัมพวา จังหวัดสมุทรสงคราม แม่น้ำเจ้าพระยา ตักที่ตำบลบางแก้ว บริเวณปากคลองบางแก้ว ตำบลบางแก้ว อำเภอเมืองอ่างทอง จังหวัดอ่างทอง แม่น้ำป่าสัก ตักที่บริเวณบ้านท่าราบ ตำบลต้นตาล อำเภอเสาไห้ จังหวัดสระบุรี และแม่น้ำบางปะกง ตักที่บึงพระอาจารย์ ตำบลพระอาจารย์ อำเภอองครักษ์ จังหวัดนครนายก รวมทั้งน้ำสี่สระ คือสระเกษ สระแก้ว สระคงคา และสระยมนา ตำบลสระแก้ว อำเภอเมืองสุพรรณบุรี จังหวัดสุพรรณบุรี ซึ่งเคยเป็นน้ำสรงพระมุรธาภิเษก สมเด็จพระมหากษัตริยาธิราช ตามราชประเพณีมาแต่โบราณกาล ขณะนั้นโหนหลวงลั่นฆ้องชัย พระสงฆ์ในพระที่นั่งอมรินทรวินิจฉัย พระมหามณเฑียรสถาน เจริญชัยมงคลคาถา พราหมณ์เป่าสังข์ ภูษามาลาแกว่งบัณเฑาะก์ ชาวพนักงานประโคมฆ้องชัย สังข์ แตร และดุริยางค์ ทหารกองเกียรติยศถวายความเคารพ วงดุริยางค์บรรเลงเพลงสรรเสริญพระบารมี ทหารปืนใหญ่ยิงปืนมหาฤกษ์ มหาชัย มหาจักร มหาปราบยุค กระบอกละ 10 นัด ทหารบก ทหารเรือ ทหารอากาศ ยิงปืนใหญ่เฉลิมพระเกียรติ ฝ่ายละ 101 นัด เมื่อสรงสหัสธาราแล้ว สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก พระอนุวงศ์ และพราหมณ์ ถวายน้ำพระพุทธมนต์ และน้ำเทพมนต์ตามลำดับ สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก ถวายน้ำพระพุทธมนต์ ด้วยพระครอบพระกริ่งรัชกาลที่ 4 ที่พระปฤษฎางค์ สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก ถวายน้ำพระพุทธมนต์ ด้วยพระครอบยันต์เดิม รัชกาลที่ 4 ที่พระหัตถ์ พลเรือเอกหม่อมเจ้าปูสาร สวัสดิวัฒน์ ทูลเกล้าทูลกระหม่อมถวายน้ำอภิเษกที่พระหัตถ์ ด้วยพระเต้าเบญจทัพรัชกาลที่ 5 พลตรีหม่อมเจ้าจุลเจิม ยุคล ทูลเกล้าทูลกระหม่อมถวายน้ำเทพมนต์ ด้วยพระเต้านวเคราะห์รัชกาลที่ 4 ทรงวักน้ำ และทรงแตะที่พระนลาฏ พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ทูลเกล้าทูลกระหม่อมถวายน้ำเทพมนต์ที่พระหัตถ์ด้วยพระเต้าเบญจทัพรัชกาลที่ 1 พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ทูลเกล้าทูลกระหม่อมถวายพระมหาสังข์เพชรใหญ่ ทรงรับ และทรงสรงน้ำเทพมนต์เหนือเส้นพระเจ้า พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ทูลเกล้าทูลกระหม่อมถวายพระมหาสังข์เพชรน้อย ทรงรับ และทรงสรงน้ำเทพมนต์เหนือเส้นพระเจ้า พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ทูลเกล้าทูลกระหม่อมถวายน้ำเทพมนต์ด้วยพระมหาสังข์พิธีพราหมณ์ที่พระหัตถ์ ทรงรับใบมะตูม ทรงทัด แล้วทูลเกล้าทูลกระหม่อมถวายน้ำเทพมนตร์ด้วยพระมหาสังข์ทอง พระมหาสังข์นาค พระมหาสังข์เงิน พระมหาสังข์งา พระมหาสังข์สำริด พระครอบเฟืองสำริด แล้วทูลเกล้าทูลกระหม่อมถวายแหวนใบกฐินทรงสวม ที่พระอนามิกาขวา นิ้วนาง หม่อมเจ้าทิกำพรยุคลทูลเกล้าทูลกระหม่อมถวายพระเต้าน้ำอภิเษกต่างๆ ทรงรับพระเต้ารถพระองค์ที่พระอังสาซ้ายขวา เว้นแต่พระเต้าเทวบิดรัชกาลที่ 4 จะทรงรถที่พระชงฆ์และพระบาท พลอากาศเอกสถิตพงษ์ สุขวิมล เลขาธิการพระราชวัง ทูลเกล้าทูลกระหม่อมถวายพระมหาสังข์ทักษิณาวัตร ทรงรับและทรงสรงน้ำเทพมนตร์เหนือเส้นพระเจ้า เสร็จสรงพระมุรธาภิเษกแล้ว มหาดเล็กสอดฉลองพระบาทถวาย และถวายฉลองพระองค์คลุม สมเด็จพระเจ้าอยู่หัวเสด็จขึ้นหอพระสุราลัยพิมาน สมเด็จพระเจ้าอยู่หัวทรงเครื่องบรมขัตติยราชภูษิตาภรณ์ ทรงฉลองพระองค์ครุย สายสะพายนพรัตน์ราชวราภรณ์ ใส่สร้อยจุลจอมเกล้า เสด็จออกจากหอพระสุราลัยพิมาน เข้าพระที่นั่งไพศาลทักษิณ ประทับเหนือพระที่นั่งอัฐทิศอุทุมพรราชอาสน์ ภายใต้พระบวรเศวตฉัตร แปรพระพักตร์สู่บูรพาทิศเป็นปฐม พันโทสมชาย กาญจนมณี ปฏิบัติหน้าที่สมุหพระราชพิธี ทูลเกล้าทูลกระหม่อมถวายพระเต้าเบญจคัพรัชกาลที่ 1 สำหรับทรงรับน้ำอภิเษกประจำทิศ โดยทักษิณาวัตรดังนี้ ทิศบูรพาหรือทิศตะวันออก พลเรือเอกหม่อมเจ้าปุสาน สวัสดิวัฒน์ กราบบังคมทูลถวายพระพรชัยมงคล และทูลเกล้าทูลกระหม่อมถวายน้ำอภิเษก ด้วยถ้วยจิราจารึกพุทธคาถา เป็นทิศแรกแล้ว พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ทูลเกล้าทูลกระหม่อมถวายน้ำเทพมนตร์ ด้วยพระครอบเฟืองหรือสำริด เสร็จแล้วทูลเกล้าทูลกระหม่อมถวายน้ำเทพมนตร์ ด้วยพระมหาสังข์ประจำทิศที่พระหัตถ์ทุกทิศตามลำดับ หลังผู้ถวายน้ำอภิเษก ทิศอาคเนย์หรือทิศตะวันออกเฉียงใต้ หม่อมเจ้ามงคลเฉลิมยุคล ทิศทักษิณหรือทิศใต้ พลโทหม่อมเจ้าเฉลิมศึกยุคล ทิศหรดี หรือทิศตะวันตกเฉียงใต้ พลเอกเปรมติณสูลานนท์ ประธานองคมนตรี ทิศประจิม หรือทิศตะวันตก พลเอกประยุทธ์ จันทร์โอชา นายกรัฐมนตรี ทิศพายัพ หรือทิศตะวันตกเฉียงเหนือ นายพรเพชร วิชิตชลชัย ประธานสภานิติบัญญัติแห่งชาติ ทิศอุดร หรือทิศเหนือ นายชีพ จุลมน ประธานศาลฎีกา และทิศอีสาน หรือทิศตะวันออกเฉียงเหนือ นายจรัส สุวรรณเวลา ราชบัณฑิต น้ำอภิเษกนี้คือน้ำจากแหล่งน้ำศักดิ์สิทธิ์ในกรุงเทพมหานคร และ 76 จังหวัด ซึ่งได้พลีกรรมตักน้ำไปประกอบการพระราชพิธีแล้ว มาทูลเกล้าทูลกระหม่อม ให้ทรงแผ่พระราชอาณาปกครองประชาชนในทิศทั้งแปดตามลำดับ สมเด็จพระเจ้าอยู่หัวเสด็จแปรที่ประทับทรงรับน้ำอภิเษกนั้นไปตามทิศ แล้วประทับทิศบูรพา พลเอกอนุพงษ์ เผ่าจินดา รัฐมนตรีว่าการกระทรวงมหาดไทย กราบบังคมทูลถวายพระพรชัยมงคล และทูลเกล้าทูลกระหม่อมถวายน้ำอภิเษกสำหรับทิศกลาง แล้วเจ้าพนักงานจะได้เชิญพระนพปฎลมหาเศวตฉัตร มามอบให้พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ น้อมเกล้าน้อมกระหม่อมถวาย ทรงรับและพระราชทาน ผู้เชิญรับเชิญไว้ ขณะนั้นพราหมณ์เป่าสังข์ ผู้สามาลาแกว่งบันดอก เจ้าพนักงานประโคมฆ้องชัย สังข์ แตร และดุริยางค์ สมเด็จพระเจ้าอยู่หัวเสด็จพระราชดำเนินโดยริ้วขบวน ไปประทับเหนือพระที่นั่งภัทรบิฐ ภายใต้พระนพปฎลมหาเศวตฉัตร แปรพระพักตร์สู่ทิศบูรพา พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ กล่าวเวสสรรเสริญ เปิดศิวาลัยไกรลาศ จบแล้วเจ้าพนักงานเชิญเครื่องประกอบพระราชอิสริยยศจากพระแท่นมณฑล มีพระสุพรรณบัตร พระปรมาภิไธย เบญจราชกกุธภัณฑ์ ขัตติยราชวราภรณ์ และพระแสงราชศัสตราวุธ มามอบให้พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ทูลเกล้าทูลกระหม่อมถวาย สมเด็จพระเจ้าอยู่หัวทรงรับแล้วทรงสวม และทรงวางบางองค์ไว้บนโต๊ะสองข้างพระที่นั่งภัทรบิฐ เมื่อถวายพระธรรมรงค์วิเชียรจินดาแล้ว พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ สอดฉลองพระบาทเชิงงอนถวาย เจ้าพนักงานเชิญเครื่องขัตติยราชูปโภคมาทอดถวาย ขณะทรงรับพระสุพรรณบัตร พระสงฆ์เจริญชัยมงคลคาถา พราหมณ์เป่าสังข์ ผู้สามาลาแกว่งบันดอก ชาวพนักงานประโคมฆ้องชัย แตร มโหระทึก และดุริยางค์ ทหารกองเกียรติยศถวายความเคารพ วงดุริยางค์บรรเลงเพลงสรรเสริญพระบารมี ทหารปืนใหญ่ยิงปืนมหาฤกษ์ มหาชัย มหาจักร มหาปราบยุค กระบอกละ 10 นัด ทหารบก ทหารเรือ ทหารอากาศ ยิงปืนใหญ่เฉลิมพระเกียรติ ฝ่ายละ 101 นัด พระสงฆ์ในพระอารามทั่วราชอาณาจักร ย่ำระฆังถวายชัยมงคล พระอารามละเจ็ดลา เมื่อสุดเสียงประโคมแล้ว พระราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ถวายอนุสตุพระศรีวิมล จบแล้วพราหมณ์เป่าสังข์ พระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ถวายอนุสตะพระวิษณุมน จบแล้วพราหมณ์เป่าสังข์ และพระมหาราชครูพิธีศรีวิสุทธิคุณ ประธานพระครูพราหมณ์ ถวายพระพรชัยมงคล พระบาทสมเด็จพระเจ้าอยู่หัวมีพระปฐมบรมราชโองการ พระราชทานอารักขาแก่ประชาชนชาวไทย และทรงหลั่งทักษิโณทก ตั้งพระราชสัตยาธิษฐาน จะทรงปฏิบัติพระราชกรณียกิจ ปกครองราชอาณาจักรไทย โดยทศพิธราชธรรมจริยา จากนั้น พระบาทสมเด็จพระเจ้าอยู่หัว